హాయ్ అండి, అందరికీ నమస్కారం. నేను మీ సంజీవరావు ఫ్రమ్ ఎస్ఎస్ ఆయుర్వేదం నుంచి. ఎస్ఎస్ ఆయుర్వేదాన్ని సబ్స్క్రైబ్ చేసుకోండి, ఫాలోఅప్ చేయండి, అందరికీ తెలిసేలా లైక్ చేయండి. ఎందుకంటే చాలా తక్కువ మొత్తంతోనే మీ సమస్యలు, ప్రతి సమస్య కూడా నయం చేయాలి అనేటువంటిది ఒక గొప్ప సంకల్పంతో ఎస్ఎస్ ఆయుర్వేదం వెళ్తోంది. ఓకేనా? సో అందరికీ తెలిసేలాగా ఫాలోఅప్ చేయండి, సబ్స్క్రైబ్ చేయండి. అయితే ఇక విషయం ఏంటంటే, నేను ఈరోజు మధ్యాహ్నం నేను ఒక ఫంక్షన్కి వెళ్ళాను. ఫంక్షన్కి వెళ్తే అక్కడ మా సిస్టర్ ఒక అమ్మాయి కనిపించి, అన్నయ్య నేను మీ యూట్యూబ్ ఛానల్లో నేను అన్నీ చూస్తున్నాను, చాలా సంతోషం. అయితే మీరు దగ్గు గురించి ఒక వీడియో చేశారు కదా, మా వదిన గారికి అసలు మా ఆడపడుచుకి అసలు బాగోలేదు. సో మీరు వీడియో చూస్తూ చివరి వరకు చూసాం, మీరు ఏదైనా చెప్తే నోట్ చేసుకుందాం అని చెప్పేసి, బట్ మీరేం చెప్పలేదు అని చెప్పేసి చెప్తోంది. చూడండి, నేను కూడా అందరికిలాగే పలాంది వాడండి తగ్గిపోతుంది, పలాంది ఇది పలానా తులసి పుదీనా ఒక 2 మిరియాలు కలుపుకొని తీసుకోండి దగ్గు తగ్గిపోతుంది, కరక్కాయ తీసుకొని దగ్గు తగ్గిపోతుంది, త్రిపల చూర్ణం తీసుకోండి దగ్గు తగ్గిపోతుంది అని చెప్పి చెప్పొచ్చు. గుర్తుపెట్టుకోండి, ఇవేవి పని చేయవు. ఎందుకంటే చాలా సాధారణంగా వచ్చేటువంటి దగ్గు సమస్యలకి ఈ పని చేస్తాయి మేబీ. ఓకేనా? బట్ సీరియస్గా ఉన్నటువంటి దగ్గు సమస్యలకి ఇవే కాదు, నేను నిజంగా మందులు చెప్పినా సరే పని చేయవు. ఎందుకంటే మీ బాడీలో ఏం జరుగుతుందో తెలుసుకోవాలి. అసలు ఎక్కడ ట్రిగ్గరింగ్ పాయింట్, ఎందుకు తగ్గట్లేదు? బ్రాంకైటిస్లో ప్రాబ్లం ఉందా, ఊపిరితిత్తుల్లో ఈ పొట్టలో ప్రాబ్లం ఉందా, తినే ఆహారంలో ప్రాబ్లం ఉందా, ఉండే ప్లేస్లో ప్రాబ్లం ఉందా, లేకపోతే వాతము, పిత్తము, కఫము, అసలు ఎక్కడ ఇన్బ్యాలెన్స్ అయ్యింది అనేటువంటి తెలియకుండా మందులు చెప్పినా మీరు వాడినా సరే మీకు తగ్గదు. మీరు ఫిక్స్ అయిపోండి, తగ్గదు తగ్గదు తగ్గదు. ఖచ్చితంగా నేను మాట్లాడాల్సిందే, దాని ప్రకారం నేను చెప్పాల్సిందే, అప్పుడు మాత్రం తగ్గుతుంది, పర్మనెంట్గా తగ్గిపోతుంది. ఓకేనా? ఉంటాను. నమస్తే.